కోటి సంతకాల సేకరణ చేసుకురండిరా అంటే మా సైకోగాళ్ళు వైజాగ్లో ఏకంగా అశ్లీల నృత్యాలు వేసుకుంటూ ర్యాలీగా పోయినారు. అసలే నా పార్టీలో కామాంధులు ఎక్కువైపోయారు అని చెప్పి సోషల్ మీడియా అంతా కోడై కూస్తా ఉంటే ఇప్పుడు ఈ దరిద్రపు డాన్సులతో ఉన్న ఆకాశ పరువు కూడా డ్రైనేజీలో కలిసిపోయింది. పెద్ద సమస్య వచ్చి పడిందే. ఫోన్లే అని మా సన్నాసులను చూసి చూడనట్టు వదిలేస్తే వీళ్ళు నాకే తలనొప్పిగా తయారైపోయినారు. అసలు ఇవన్నీ చేయించే మా గజ్జనగాడు ఈ మధ్యన అనుమతి కూడా లేకుండా ఇష్టం వచ్చినట్టు చేసి పారుతున్నాడు. అయిపోయింది నా పార్టీ పని, నా పని అంతా అయిపోయింది. మరీ ఇంతలా దిగజారిపోయాడు జలగన్న అని చెప్పి జనాలు నన్ను బండ బూతులు తిడుతూ ఉన్నారు. మా సైకోగాళ్ళ లెక్కలు చూస్తూ ఉంటే ఈ 2029 వరకు కూడా నన్ను నా పార్టీని ఉంచేలా లేరు. చిచి, నా మొహం మీద కాకిరట్టయ్యా.